హాయ్ అండి. ఈరోజు బెండకాయ కర్రీ అండి. చాలా బాగుంటుంది. ఇలాగ ఒకసారి ట్రై చేయండి. మీడియంగా కట్ చేసుకుని శుభ్రంగా కడిగి పక్కన పెట్టుకోవాలండి. ముందుగానే కొంచెం ఆయిల్ వేసుకొని ముందు బెండకాయ ముక్కలను మాత్రమే ఫ్రై చేసుకొని తీసుకొని పక్కన పెట్టుకోవాలండి. తర్వాత మళ్ళీ ఆయిల్ కొంచెం వేసిన తర్వాత ఉల్లిపాయలు, పచ్చిమిరపకాయలు, కొంచెం జీలకర్ర, ఆవాలు వేసుకొని ఎండుమిరపకాయ కొంచెం బాగా ఫ్రై అవ్వనివ్వాలండి. కరివేపాకు నేను పచ్చిమిరపకాయలు ఘాట్లు పెట్టుకుని వేసుకుంటే చాలా బాగుంటాయండి. తర్వాత ఒక 4 టమాటాలు తీసుకొని ప్యూరీలా చేసుకొని అందులోనే కొంచెం అల్లం ముక్క, ఎల్లుల్లిపాయలు కూడా వేసుకున్నానండి. అవి కూడా బాగా ముద్దంతా బాగా మగ్గిన తర్వాత ముందుగా మనం ఫ్రై చేసి పెట్టుకున్న బెండకాయలను కొంచెం ధనియాల పొడి, గరం మసాలా, కారం, కూరకు సరిపడా ఉప్పు వేసుకొని కొంచెం కొత్తిమీర వేసుకోవాలండి. నేనైతే చింతపండు పులుపు వేసుకున్నాను. పులుపు నచ్చలేని వాళ్ళైతే కొంచెం వాటర్ వేసుకొని కొంచెం అండి ఆయిల్ అంతా పైకి వచ్చే వరకు కొంచెం ఉడకనిస్తే చాలా బాగుంటుందండి. చేపల పులుసు టేస్ట్ వస్తుంది. ప్లీజ్ సబ్స్క్రైబ్ చేయండి. నాన్న హరివిల్లు.